이 다 뗄감이야. 응. 너무 하찮잖아. 뭐? 너무 이거 아닌가? 하찮잖아. 이거 아닌가? 멀리 나란한 힘차게 나르는 아톰. 아톰. 와, 이거 꼿꼿하게 서 있는 거 봐. 야, 얘들이 닭백숙의 주인공들이가. 빡빡빡빡빡빡. 자, 그러면 나는 육포는 알스입니다. 알스. 알씨가 뭐야? 알코올 쓰레기. 안녕하세요, 생갈치입니다. 안녕하세요, 육식토끼입니다. 저희가 오늘 온 곳은 숲속 가든 캠핑장입니다. 저기 배경에 짜잔. 보시겠지만 다 숲입니다. 그런데 지금 봄인데 꽃이 아직 안 피었어요. 그래가지고 좀 아쉽긴 한데 아무튼 오늘 봄 캠핑 재밌게 한번 보내고 가보도록 하겠습니다. 스타트. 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 저희가 오늘 일찍 오는 관계로 짜파게티 해 먹을 거예요. 오늘은 내가 요리사. 토요일인데 뭐 그런 거 뭐 상관 있나? 개수대 오시면은 전자레인지 순간 온수기가 있네요. 그래서 온수는 잘 나온다고 합니다. 퐁퐁도 있네. 오, 좋다. 퐁퐁이 많다. 풀놀이의 진심이네. 아따, 불 잘 탄다잉. 오빠 대구은행 한번 해봐라. 어? 대구은행. 대구는? 아니지, 대구은행. 대구냉이지 무슨 대구냉이야. 맛있는 냄새. 따 들이겠다. 들어갔어? 한번 휘졌다 일부러. 에이, 뚜껑이 열려가지고. 이라고 그럼 오늘 요리사라고. 그냥 입에 들어가면 똑같은 맛이다. 기적의 논리고. 잘 차는구만. 확실히 잘 타지. 잘 차는구만 아주. 와, 진짜 오랜만에 와서 그런가. 좋네. 제일 좋은 거는 사람이요. 근데 진짜 이거 차 소리만 안 들리면 진짜 짱인데. 그러니까. 너무 저기 뭐지 도로변에 위치해 있으니까. 이 캠핑장이 좋은 건 숲속이라서 좋기도 한데, 다만 그래 진짜 아쉬운 게 주변에 도로가 있다 보니까 그 차 소리가 많이 들려요. 그 여기는 여름에 오면 여기 나무 잎 때문에 좋을 것 같다. 하프가 필요 없어요. 대신 벌레가 많겠지. 벌레도 많고. 네. 아! 드디어 좀 쓰면 나방 킬러가 납신다. 우 나방 킬러. 아니 보통 나방 여자도 무서워하지 않나? 무조건 잡아서 그냥. 그 안에 얘기하고 있을 때 한 번씩 바퀴벌이 막 나오잖아. 그때 단순히 하면서 미치다 쓰고 가지고 그 바퀴벌이 큰거 안 들리거든? 그거 그냥 놓고 안에서 와, 아니 봄인데. 봄이 아니야, 겨울이야. 너무 흐리니까 겨울 같아. 확실히 짜파게티는 터져야 돼. 이 캠핑장의 또 좋은 점이 숲속이다 보니까 나무가 부러진 나무나 이런 가지가 많대요 실제로. 그래가지고 아마 장작 다 쓰고도 아마 주변에 파밍을 하면 오늘 하루 종일 불장난 할 수 있어요 진짜. 점점 오빠가 싫어하는 계절이 다가오고. 다 먹었다. 벌써. 많이 들어봤는데. 멀리 나란한 힘차게 나르는 아톰. 아톰. 근데 왜 얘는 아무리 애지만 팬티만 입고 다녀. 로봇이잖아. 그래도 그게 팬티는 아니지. 그냥 철판이지. 빨간색 팬티
아니었나? 아니, 검은색 팬티에 빨간색 신발이었나? 어느 때 검은색 팬티에 검은색 신발 있잖아. 아니다, 빨간 색깔 있어. 카드 캡처 체리. 만날 순 없어 만나고 싶은데 열쇠가 있다면 그건 바로 이 세상이 아름다운 이유 너에게 달려가는 이 마음 난 정말 정말 사랑해. 아 좋아해가 나 사랑해로 알고 있는데 그거 한때 저 카드 캡처차 나왔을 때 네티도 나오고 아 천사소년 네티 천사소년 네티도 나오고 그 비슷한 류가 되게 많이 나왔었거든. 아 또 있었는데 웨딩 피치 얘기하는 거 아이가? 웨딩 피치. 웨딩 피치 보면 3명 아이가 근데 변신하면 웨딩 드레스 입고 싸우고 웨딩 드레스 입으면 불편한데 어떻게 싸워? 이런 거 보면은 어른이야 어른. 늙었어. 처음에 제일 재밌게 본 게 셀러문. 셀러문도 지금 생각하면은 아유 저 팬티 보이게 저 짧은 치마 입고 어떻게 싸우냐 이 생각이 들지 어른 되니까. 쌩얼치 독수용제 스파 슈파 우렁차는 지 소리. 오빠 이거 마지막에 욱소로 충격적인 거 알아? 자살한다 이가. 몰라. 응. 독수리 오영재. 와 땔감 많은 거 봐. 이게 다 땔감이야. 응. 데크 사이즈가 특대다 우와. 특대. 이건 뭐 몇 미터 이게? 근데 와 여기 위에서 그거네 놀이터네 모래 놀이터. 여기가 원래 물놀이장 물놀이장으로 유명해가지고 이렇게 자그마한 평상들이 많대. 수영하고 옥백숙 맛있겠다. 여름 한정 메뉴. 옥백숙. 여름 물놀이는 괜찮겠다. 괜찮네. 원래 이 계절이 지나야 여기가 청소가 되고. 그렇겠지. 음. 여기서 샤워실이야? 탈의실인가 보네. 그러면 여기는 거의 계곡물이겠다, 계곡물. 또 엄청 차가울 텐데. 사박사박 그 낙엽소는 좋네. 지금 가을 같은 느낌 안 드나? 봄인데 가을 같은 느낌이야. 근데 사이트 자체가 너무 딱 두 군데가 붙어 있다, 그지? 그래서 이거는 아마 두 가족 사이트로 오면 좋을 것 같아. 그렇겠다. 그것도 두 개다. 여기도 두 개네? 여기는 연인들보다는 가족 추천이다. 그렇지. 여러분 들으셨죠? 여기는 연인보다는 가족들 단위로 오시는 것 같습니다. 거기 그렇게 가는 게 더 좋을 것 같아요. 돔텐트 하나 설치하고 그러면 딱 좋을 것 같네. 여기도 타프 이것도 크다. 사이트가 대체적으로 크다. 아니 사이트는 그리 안 큰데 데크가 커. 와 이런 거는 큰데? 진짜 좋다. 굴러라. 굴러라. 어찌 보면 오늘 떠났는데 오늘 아침에 전화했어요. 여기는 사이트가 따로 없어서 예약을 못하고 전화로만. 네. 전화로만 주문 이제 예약을 받는데 자리가 많다고 하길래 도착해서 입금하겠다고 왔는데 그래도 사람들 좀 있는 줄 알았는데 정말 우리밖에 없어요 지금. 한 팀 우리밖에 없고. 그리고 여기는 사장님이 편의점 세븐일레븐 편의점을 11시까지 하신다 했나? 11시까지 오면 11시까지 운영을 하셔서 필요한 거 있으면 편의점 가셔서 구매하셔도 되는. 바로 사도 돼요. 여기는 바로 나오면 바로 도로가. 저기 바로 도로가. 여기는 사장님이 운영하시는, 운영하시는 세븐일레븐. 여기서 다 필요하신 거 사시면 돼요 여기서. 귀 뒤로 젖히는 거 봐. 탐색을 하시오. 탐색을 하시오. 탐색을 하시오.
자네는 좋은 사람인가 나쁜 사람인가. 아까 전에 막 짖더니만. 아이고 이쁘네. 응, 가까이 갈게. 근데 얘는 달려들지 않아서 참 좋다. 그래. 이제 시골에서 농사 짓는 그런 분들이 대부분이다 보니까 이렇게 닭도 있고. 작은 동물원 같다. 와, 이거 꼿꼿하게 서 있는 거 봐. 야, 얘들이 닭백숙의 주인공들이다. 그 아이가 저리 꺼져. 아, 저리 꺼져. 저리 꺼져. 저리 꺼. 와, 일부 다처제. 그렇지, 일부 다쳐져. 와, 소리 봐라. 가위도 이빨이 있네. 아, 그래? 맞죠? 어. 알새우치. 아, 여기 오빠야 만개하면 이쁘겠다. 어디? 저기 길. 아, 아쉽네. 진짜 오랜만에 본다. 날씨나 온미를 원하십니까? 왜 저리 흐느적거리는 건가? 아, 또 시원하다. 오. 근데 자세가 너무 요염한가 얘가. 뒷모습 보시오. 정말 지퍽한 엉덩이로세. 씨. 날씨는 몸매로 하십니까? 정말 보잘것없다. 진짜 보잘것없다. 뭐가 잘하는데 더 빠르게. 아, 진짜 하찮다. 와, 뽀니 해봐, 뽀니 해봐. 뭔가 리듬감은 있어 보이네. 좀 타네? 드러는 봤나 마라톤 운동스. 심폐기능 증가, 혈액순환, 했지, 좀 한다고. 소화기계통의 개선, 허리 근육 강화시켜주며 허리 근육의 피로를. 아, 날씨. 듣지 마세요. 이제 다 핫찌거리. 차분하게 물멍. 아, 밀고 싶다. 어? 아, 아니다. 저희 사이트에서 바로 옆에 개수대가 있습니다. 그리고 바로 돌면 화장실. 위치가 아주 좋죠. 근데 단점은 저기 위로 차들이 다 다닌다는 거. 저기 위로 이렇게 차들이 쭉 달립니다, 계속. 그래서 좀 소음이 심해요. 그거 빼고는 위치 아주 좋은 것 같습니다. 생갈치님 어디 가시나요? 장작과 왜 이렇게 인간 극장 같은 느낌 나지? 언제부터 캠핑 생활 하셨나요? 구석기 시대 때부터. 어허. 일하러 오셨는지 캠핑하러 오셨는지. 아따라. 아, 톱 있으면 잘라가 세 쪽 만들 낀데 아깝네. 차 있을라나? 이리 조만한 거 갖고 언제 자르라고. 이 제품에 이게 있다는 거는 톱으로 쓰라는 뜻 아니겠나? 아, 그래도 너무 그냥 사이즈 안 보여서. 너무 핫하잖아. 오! 너무 핫하잖아. 이거 아닌가? 이거 아닌가? 이게 아, 진짜 너무 빵 터졌다. 아니, 나도 샀지만 이거 왜 샀지 그럼? 친구가 준 캠핑용 압력밥솥인데 밥이 잘 되는가 모르겠습니다. 일단 시도 한번 해볼게요. 쉬워. 놀래요. 여기 들어봐. 놀래. 밥 냄새 난다. 깜짝이야.
아니 어디서 또 그렇게 많이 구해왔어요? 저기 숨어 있더라. 우와. 나무꾼의 후예야? 아, 오늘 불멍 진짜 많이 하겠다. 뭐 행기고 봐. 뭐 한 거야? 저 헛발질. 아, 잘한다, 잘해, 그래. 와, 맛있겠다. 껍데기가 있어서 맛있을 것 같다. 아, 저녁 준비가 끝났습니다. 이제 드디어 해도 졌고, 오늘은 원래는 거의 수육 같은 삼겹살, 통삼겹살 먹으려고 했는데 잘 안 되더라고요. 이게 망쳤어. 망쳤어요. 자기는 적게, 나는 좀 많이. 그래도 나름 버섯이랑 마늘하고 맛있게는 잘 구워진 것 같다, 솔직히. 비주얼이 생각보다 나쁘지는 않아. 여기에 장점, 편의점이 가깝다. 편의점이 가깝다는 거. 언제든지 가서 그치. 사올 수 있다. 단 11시까지. 단 나는 게으르다. 가 짠할까? 어우야. 짠. 건배. 여러분들도 건배. 건배. 짠. 즐거운 저녁 되세요. 행복한 주말 되세요. 아, 그렇지. 이 정도는 돼야 아유 술 맛이 나지. 알스인 주제. 자, 그러면 나는 국물. 육포는 알스입니다. 알스. 알씨가 뭐야? 알코올 쓰레기. 여러분, 제가 누굽니까? 미국. 어떻게든 해내는 나무, 어우, 연기. 이러면 돼. 아유, 그래. 이빨이 없으면 잇몸이라도 먹어야지. 잇몸으로도 먹어야지. 그렇지. 나한테 왜 그러는데, 진짜. 아, 맛있다. 맛있어. 좀 우리는 모자래듯이 먹어야 된다. 그치. 왜 이렇게 불쌍해 보여? 뭐가? 죽밥 무시하다 죽박 날라간다. 죽방스. 자. 귀여워. 지가 춤밤하는 성까지가 있나 보다. 여기까지는 괜찮겠어. 그렇게 했나 봐. 아, 진짜 귀엽다. 아, 순두부찌개 진짜 맛있다. 아, 진짜 불멍의 계절이 왔다. 저녁이 되니까 조금 차들이 확실히 좀 줄어들긴 줄어들었어요. 다니는 차들이. 이제 어떤 분이 블로그를 썼더라고요. 이제 조용히 잘 지내다 간다고 2박 3일을.
그래 그게 저도 그걸 보고 왔지만은 아니 차들이 이렇게 쌩쌩 다니는데 이게 뭘 조용하게 쉬었다는 거지 싶었는데 아 밤 되니까 조금 낫다 이게. 낮에야 뭐 어딜 가도 시끄러운 건 마찬가지니까 좀 시설들이 좀 많이 낙후가 돼 있어요. 솔직히 얘기하면 뭐 다녀보니까 화장실은 뭐 신식이라서 깨끗한데 개수대라든지 분리수거장 뭐 그런 것들이 좀 솔직히 아까 다녀보니까 별로 좋지는 않잖아. 그지? 나는 괜찮은 것 같아. 나도 괜찮아. 조용하니까. 안녕히 주무셨습니까 여러분? 제가 지금 시간이 7시인데 이렇게 일찍 일어난 이유가 있습니다. 뭐냐면 오늘 야구 보는 날, 야구 보는 날 직관하는 날입니다. 직관하는 날이라서 지금 솔직히 6시에 일어났어요. 6시에 일어나가지고 좀 정리를 서두르고 있습니다. 그다음에 롯데가 뭔지 오늘도 롯데는 질 거니까. 죽으나 사나 롯데 팬이니까 오늘 응원하러 잘 다녀오겠습니다. 자, 오늘의 생갈치님의 욕은 어디까지 갈 것인가? 에휴, 빨리 마무리하자. 이제 얼마 안 남았네. 정리할 거. 알았다.